สิมาเล่าประสบการณ์ให้ฟังเนาะ ตอนสมัยยังเป็นเด็กน้อยเนาะ ข้อยกับพ่อข้อยนี่ชอบไปหาปลาอยู่แม่น้ำโขงเนาะ เว้าแล้วก็สมัยนั้นตอนที่ยังน้อยเนาะ ปลานี่ก็หลายหลายพี่น้องเอ้ย ว่าสิไปหาทางใดก็ได้อะ เพราะว่าแม้แต่ย่างออกจากบ้านในตามทุ่งไร่ทุ่งนาก็ยังมีแต่ปลาน่ะ สมัยนั้นปลามันหลายเนาะ บ่คือสมัยนี้คนมันหลายเนาะ เพื่อเขาหาปลามาขาย ข้อยกับพ่อข้อยนี่ก็ชอบไปหาปลาในแม่น้ำโขงเลยพี่น้องเอ้ย สมัยนั้นนะ ไปแบบได้ทุกมื้อทุกเว็นน่ะ เพื่อจะเอาปลาตัวนั้นมาขายเป็นการสร้างรายได้ขึ้นมาเนาะ เพื่อมาเลี้ยงครอบครัว ในมื้อหนึ่งนะ ข้อยกับพ่อข้อยนั่นนะ ได้เตรียมอุปกรณ์เนาะ สิไปหาปลาในแม่น้ำโขง มื้อนั้นหั้นน่าจะเป็นใกล้ๆ วันศีลบ่ วันศีลใหญ่แล้วก็เลยเตรียมอุปกรณ์เพื่อจะไปหาปลา เป็นมอง เป็นแห เป็นเบ็ดเนาะ มื้อนั้นก็ได้ขี่มอไซค์เนาะ ขี่มอไซค์คันเก่าๆ แล้วก็ลงไปหาปลาในแม่น้ำโขง เพื่อจะไปในบ่อนที่พักเนาะ เพราะว่าในท่าโขง ท่าแม่น้ำโขงอะ มันสิมีกระต๊อบน้อยเนาะ บ่อนที่พัก ที่พ่อก็เฮ็ดไว้เนาะ ในค่ำคืนนั้น ก็มันสิมีเรื่องประหลาดๆ อยู่พี่น้องเอ้ย แต่ยังบ่ทันได้ฮอดขั้นตอนเด้อ สิเล่าให้ฟัง พอไปฮอดปึ๊บเนาะ ข้อยกับพ่อข้อยนี่ก็ได้ไปหาปลาเนาะ ไปหาปลาในแม่น้ำโขงก็ลงไป เพราะว่าหน้านี่มันสิเป็นหน้าน้ำขึ้นพี่น้อง หน้าน้ำแดงแบนพังเลย เฮาจะหาได้ตามแบบใส่เบ็ดนะ ใส่เบ็ดตามพัง แล้วก็ใส่มองลงไปเนาะ ตามพัง ตามเวิ้ง ตามอันนั้น มันสิได้หลายพี่น้องเอ้ย ปลานี่มีแต่โตใหญ่ๆ ได้หลายมื้อนั้น มื้อนั้นได้หลายเลย มันสิค่อยค่ำเด้ บัดนี้ก็เลยลงไปไกลแล้วก็เลยวนกลับมา บัดนี้วนกลับมา วนขึ้นมาแล้วมันค่ำมืด บัดนี้มันมืด ปลามันก็หลายเนาะ จักสิเอาเมือแนวใด บัดนี้ก็เลยเอาปลามาหมักเกลือไว้เนาะ หมักเกลือไว้ มาชำแหละ มาหมักเกลือไว้ อาจจะมีกลิ่นคาวพุ่งออกบริเวณในท่าน้ำนะ ท่าน้ำบ่อนที่พัก มันสิมีกระต๊อบน้อยอยู่ มุงเบิ่งแงนๆ นั่นนี่ แล้วก็มีซานออกมาเนาะ ข้อยสิดังกองไฟไว้เนาะ บักใหญ่ในหน้ากระต๊อบนะ มันสิเป็นซานออกมาให้ดังไว้แหละ ในค่ำคืนนั้นก็เพื่อสิเฮ็ดเวียกแล้ว เพื่อสิครัวปลาแล้วเนาะ มันค่ำเนาะ ทางมันก็มืดเนาะ ก็บ่อยากขึ้นเมือ เพราะว่าได้ก็เลยนอน มันสินอนในกระต๊อบน้อยนะ นอนในกระต๊อบน้อย ห่างจากท่าน้ำก็บ่ได้ไกลดอก ประมาณ 2-3 เมตรนี่ มันสิเป็นกระต๊อบน้อยอยู่ มันสิเป็นท่าโขงแล้วก็แม่น้ำโขงเฮาเนาะ มันสิเป็น บ่อนน่ะ มันสิเป็นสวนข้อยเองดอก เป็นสวนข้อย เป็นดินข้อยเองนั่นนะ เพื่อจะไปปลูกกระต๊อบน้อยไว้แหละ ในค่ำคืนนั้นนะ ก็เลยได้พากันเข้านอนเนาะ พากันเข้านอน พากันเข้านอน อากาศฝนตกเนาะ มันก็สิเย็นๆ แหน่แหละพี่น้องเนาะ เย็นๆ หนาวๆ แหน่เนาะ ก็เลยตั้งก่อกองไฟ ว่าหน้าฝนเนาะ หน้าน้ำแดง ฝนตกตลอดเนาะ ก็เลยนอน บัดนี้นอนไปแหละ นอนไปแหละ บ่ได้ประมาณ 9 โมงหรือ 10 โมงกลางคืนนี่แหละ 2-3 ทุ่มกลางคืนนี่ และพ่อข้อยหั้นได้ยินเสียง บัดนี้ยินเสียงขึ้นมาจากน้ำนะ เขาเลยว่าสมัยนั้นมันสิมีสิ่งต่างๆ เนาะ ไหลมาจากแม่น้ำโขง ไหลมา ไหลมาเนาะ บ่ฮู้ว่าเป็นอิหยังเป็นหยัง พ่อข้อยเลยยินเสียง บัดนี้เสียงดังจึกซาก จึกซาก จึกซากมา เสียงดังจึกซาก แล้วก็เสียงน้ำดังป๊อก ป๊อก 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 อยู่สบายมานะ พ่อข้อยก็เลยว่า เสียงอิหยังเด้วะ แต่ข้อยนั้นหลับไปแล้วเนาะ หลับไปแล้ว เพราะว่าพ่อข้อยก็เลยมาเว้าให้ข้อยฟังว่า มันมีเสียงหยังป๊อกป๊อก ป๊อกปั๊บ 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 ป๊อกปั๊บมา แล้วก็ ทีแรกก็พ่อคิดว่าเป็นพวกงัว พวกควายที่มันย่างมา พ่อก็เลยไล่ เฮ้ย เฮ้ย มันก็ยังได้ยินเสียงย่าง ย่าง เจ๊เจ๊เจ๊ เพื่อมันสิขึ้นมาเนาะ มันขึ้นมาแล้วก็เข้ามาในซานนะ ก็บ่ได้ปากเด้เลย เข้ามาแล้วก็ พ่อก็เลยว่า คือเสียงเงียบไป ก็เลยว่า มันมาเสียงมาจุไฟ กรอก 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 มาจุไฟ ขึ้นไฟก็มา มา มาขึ้น เขาเจ้า พ่อก็เลยว่า "อิหยัง" ก็เลย พ่อก็เลยลุกขึ้นไปเบิ่งว่า พ่อก็เลยเห็นมันเป็นผีน้ำที่มันไหลมานำน้ำ มันอยู่ในหั่น มันมาติดเนี่ย มันหนาว มันหนาวแล้วมันมาขอผิงไฟ อันนี้ นะ มันว่า พ่อข้อยก็เลยว่า พ่อก็เลยว่า ถ้ามาผิงไฟก็มาผิงไฟซื่อๆ เด้อ ก็เลยว่า อย่ามายุ่งเด้อ มันก็งึกหัว แต่มันก็บ่ได้เว้าหยังดอก พอมันเข้ามาผิงไฟอะ พ่อก็เห็นนี่แบบ หน้านี่บวม ตานี่โบไข่ โอ้ย พ่อก็เลยว่า น่าย้านขนาดเลย พ่อก็เลยว่า และมันก็เลยว่า มันก็เลยนั่งอยู่ในหั่นเฮิง อันนี้เด้อ พ่อก็เลยว่า อย่ามายุ่งกันเด้อ คันมาผิงไฟก็มาผิงไฟ บ่ต้องเว้าอิหยังกัน ก็เลยว่า พ่อข้อยบอกมันไปแนวนี้ แล้วพ่อก็เข้ามานอน พ่อก็บ่ให้มายุ่ง มันก็งึกหัว งึกหัวเด้อ พ่อเว้าให้ฟังนะ มันงึกหัวเลย พ่อก็เลยนอน บัดนั้น นิทานเรื่องนี้หั่น มันเป็นเรื่องจริงพี่น้องเอ้ย พ่อข้อยเว้าให้ฟังแต่ยังน้อยเนาะ ข้อยยังจำได้อยู่ และพ่อตื่นมาแต่เช้า ตอนเช้าเนาะ ตอนเช้าแหละ กะฟืนน่ะกะไหม้เบิดที่มันจุขึ้นน่ะ สงสัยมาพ่อก็เห็นหนทางย่างนี่ เห็นฮอยตีนย่างลงน้ำขึ้นมาแล้วก็ย่างลง พ่อก็เลยว่า โอ้ย ว่า สิบ่มานอนจักเทื่อแล้ว คันเป็นแนวนี้ พ่อก็เลยว่า และพ่อก็เลยมาถามข้อยตอนเช้าว่า เมื่อคืนนี้ฮู้เมือหยังอยู่บ่หำ ก็เลยว่า บ่ได้ฮู้เมือ บ่ได้เห็นหยังเลย อ๋อ พ่อก็เลย บ่เห็นหยังก็ดีแล้ว ก็เลยว่า พ่อก็เลย หลังจากนั้นก็พากันเตรียมเก็บปลาเก็บหยังขึ้นเมือเนาะ